ذي قرة عيوني، ها هي صلاتي. الحمد لله والصلاة والسلام على رسول الله. ނަމާދަކީ ޚާއްޞަ ގޮތެއްގަ އަޅުގަނޑުމެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް އަދާކުރާ އަޅުކަންތަކުގެ ތެރެއިން އިސްލާމީ ވަރުގަދަ ޝިޢާރެއް. ޚާއްޞަކޮށް ފަރުޟު ނަމާދުގެ ޖަމާޢަތަކީ އެއީ ވަރަށް މަތިވެރި ޝިޢާރެއް. އެހެންކަމުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ މި ދީނުގަ ޝަރުޢު ކުރައްވާފަވަނީ ޚާއްޞަކޮށް ފިރިހެން ބޭފުޅުންނަށް މިސްކިތުގެ ޖަމާޢަތުގަ ފަރުޟު ނަމާދު އަދާކުރުމަށް. އެ ނަމާދަށް ގޮވާލެވޭ ތަނުގަ އެ ނަމާދުގެ ޖަމާޢަތުގަ އެ ނަމާދު ކުރުމަށް. އެހެންވެގެން ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ބައެއްފަހަރު އިރުޝާދު ދެއްވާފަވަނީ ނަމާދު ޖަމާޢަތުގެ މާތްކަމާ ޘަވާބުގެ މަތިވެރިކަމުގެ ވާހަކަ. އެގޮތުން ޙަދީޘް ކުރައްވާފަވާ ބައެއް ބަސްފުޅުތަކުގަ ވަނީ ޖަމާޢަތުގަ ކުރެވޭ ނަމާދަކީ އެއީ އެކަނި ހުރެ ކުރާ ނަމާދަށްވުރެ 25 ގުނަ އިތުރުވެގެންވާ ނަމާދެއް ގޮތުގަ. ހަމަ އެހެންމެ އެހެން ބައެއް ރިވާޔަތްތަކުގަ އާދޭ، އިމާމާ އެކުގަ ކުރާ ނަމާދަކީ އެއީ އޭނާ ވަކިން ހުރެ ކުރާ ނަމާދަށްވުރެ 27 ގުނަ އިތުރުވެގެންވާ އަޅުކަމެއް ގޮތުގަ. އެހެންނަމަވެސް މީ މި އަޅުކަމުގެ ޙުކުމެއް ނޫން. މީ މި އަޅުކަމުގެ މާތްކަމާ މަތިވެރިކަމުގެ ވާހަކަ. ނަމާދުގެ ޖަމާޢަތަށް ގޮވާލެވޭ އަޑު ނުވަތަ ބަންގީގެ އަޑު އިވޭ މީހާ އެ ނަމާދުގެ ޖަމާޢަތަށް އަވަސްވެގަންނަންޖެހޭ. އަދި ޚާއްޞަ ގޮތެއްގަ ފިރިހެން ބޭފުޅުން ކަމުގަ ވާނަމަ، ޝަރުޢީ ޢުޛުރަކާ ނުލާ ނަމާދުގެ ޖަމާޢަތް ދޫކޮށްލާފަ ހުރުން ހުއްދަވެގެން ނުވޭ. ޝަރުޢީ ޢުޛުރެއް ގޮތުގަ ބަޔާންވެގެން ވަނީ ހަނދާން ނެތުމާ، އަދި ހަމަ އެހެންމެ ބަލިމަޑުކަމެއްގެ ސަބަބުން އޭނަޔަށް ނާދެވުން ފަދަ ކަމެއް ދިމާވުން ނުވަތަ ބިރުވެރިކަމެއް ޢާއްމުވެފައިވުން. މިފަދަ ސަބަބެއް ނުވާ ކަމަށްވާނަމަ، ބާލިޣުވެފައިވާ ފިރިހެން ބޭފުޅުން މިސްކިތުގަ ނަމާދަށް ގޮވާލެވޭ ތަނުގަ އެ ނަމާދު އަދާކުރުމަކީ ވަރަށް މުހިއްމު ކަމެއް. އޭގެ ތެރޭގަ ގިނަ ޢިލްމުވެރިންގެ އަރިހުގަ ނަމާދު ޖަމާޢަތުގަ އަދާކުރުން އަޅުގަނޑުމެންގެ މައްޗަށް ވާޖިބުވެގެން ވާ އިރުގަ، އަޅުގަނޑުމެންނަށް ކޮންމެ ނަމާދަކުން ލިބިގެންދާ ދަރުމަ 25ން 27ން އިތުރުވެގެން ދާ ކަމަށްޓަކާ. އޭގެ އިތުރުން އިސްލާމީ މި ވަރުގަދަ ޝިޢާރު ޤާއިމް ކުރެވޭ މިސްކިތްތަކުގަ އަޅުގަނޑުމެން ޝާމިލުވެގެން ވުމަށްޓަކާ، އަދި މިސްކިތެއްގަ ކުރާ ނަމާދަކީ އެއީ އިތުރު އެހެން އަޅުކަންތަކެއް ވެސް އޭގެ ތެރޭގަ ހިމެނިގެންދާ ކަމެއްކަމުގަ ގިނަ ފަހަރަށް ވެފަ އޮވޭ. وآخر دعوانا أن الحمد لله رب العالمين. والسلام عليكم ورحمة الله وبركاته. ذي قرة عيوني، ها هي صلاتي.